సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఎక్సలెంట్ ఉంది వీడియో. కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టిన. సో ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. బర్త్డే వీడియో. సో చాలామంది అడుగుతున్నారు బర్త్డే వీడియో అని. సో అందరి కోసం ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. అందరి కోసం చేసిన. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఈ వీడియోని ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూస్తే ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ విషింగ్ యూ అని ఉంటుంది, హ్యాపీ బర్త్డే అని ఉంటుంది. సో ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన మీ బర్త్డే ఎవరిది ఉంటుందో వాళ్ళ ఫొటోస్ యాడ్ చేసుకోండి. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. ఇలాగే ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ ఉంటాయి. ఈజీగా చెప్పిస్తా, సింపుల్గా వీడియో అయిపోతుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో ఉందిగా 4 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ వదిలేసేయండి. మళ్ళీ మూడవ ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సేమ్ కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. లాస్ట్ ఈ ఫోటో. సో ఇక్కడ 10 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో 5 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాగా దీన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఈ ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూ ప్రాసెస్ లాస్ట్ వరకు ఇక్కడ వరకు యాడ్ చేస్తే కంప్లీట్. సో 1 2 అండ్ 3 4 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. సో 4 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్ ఎఫెక్ట్. సో మళ్ళీ దీనికి స్టార్స్ యాడ్ చేద్దాం. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ పైన లేయర్ ఉందిగా, దీన్ని ట్యాప్ చేసి పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో చూసారు కదా, సింపుల్గా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే చూసి వెళ్ళిపోకుండా ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.